오늘은 웬만한 거는 다 처리를 해야 됩니다. 옮기는 거는, 갖다 버리는 거는 다음에 버리고, 이런 식으로 여기를 다 해야 됩니다. 펜스 높이가 1m 80입니다. 장난 아닙니다. 가시가 있어가지고 시간이 많이 걸립니다. 이렇게 많이 걸릴 줄 몰랐습니다. 아무튼 지금까지는 잘하고 있는데, 조금 어깨가 조금 아프고 발목도 삐고 잘 될지 모르겠습니다. 최선을 다해서 해보겠습니다.